హలో వ్యూవర్స్, అందరికీ నమస్కారం. ఈరోజు మీరు చూడబోయే రెసిపీ పెరుగన్నం అండి. దీనికంటే ముందుగా మీకు కనుక మా ఛానల్ నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ని ప్రెస్ చేయండి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. అన్నం వండుకొని చల్లారబెట్టుకొని ఒక గిన్నెలోకి అవసరం ఉన్నంత తీసుకోవాలండి. దీంట్లోకి పెరుగు అలాగే సాల్ట్ కూడా వేసుకోవాలండి. సరిపోయేంత వేసుకొని బాగా కలుపుకోవాలి. ఇది వరలక్ష్మి వ్రతం రోజు తీసిన వీడియో అండి. అమ్మవారికి ఎంతో ఇష్టమైన పెరుగన్నం లేదా దద్దోజనం అని కూడా అంటారు. ఇప్పుడు దీంట్లో కొన్ని పాలు కూడా పోసుకోవాలండి. ఓకేనండి. ఈ విధంగా పాలు పోసుకున్న తర్వాత మంచిగా మిక్స్ అయ్యేటట్లు కలుపుకోవాలండి. ఓకేనండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకొని ఆయిల్ వేసుకొని జీలకర్ర ఆవాలు వేసుకొని వేయించుకోవాలి. అలాగే 7-8 మిరియాలు వేసుకోవాలి. ఇవి ఫ్రై అయిన తర్వాత 2 పచ్చిమిర్చి చిలుకలు కూడా వేసుకోవాలండి. అలాగే ఎండుమిర్చి ఒక 4 తీసుకున్నానండి ఇక్కడ. ఇవి వేగాక 7-8 జీడిపప్పులు అలాగే ఒక రెమ్మ కరివేపాకు వేసుకొని వేయించుకోవాలి. ఇది వేగాక పెరుగన్నంలోకి వేసేసుకోవాలండి. ఓకేనండి. ఈ విధంగా వేసేసుకోవాలి. ఓకేనండి. రెడీ అయిపోయింది. అమ్మవారికి ఎంతో ఇష్టమైన దద్దోజనం రెడీ అయిపోయిందండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.